หลังจากที่ห่างหายไปโดน พี่ๆ เพิ่นก็ว่ามาต่อ EP 21 ให้ฟังแน่น้องหวาน เฮามาต่อกันที่ EP ที่ 21 กันเลยเนาะค่ะทุกคนจ๋า หลังจากที่หนูได้อยู่กับเฒ่าแก่คนสุดท้ายเนาะค่ะ หนูก็เฮ็ดงานแบบดีทุกมื้อเลยค่ะทุกคนจ๋า ทำงานทุกวันไม่ค่อยมีวันหยุดนะคะ ถ้าอยากหยุดเราก็ต้องขอวันหยุดกับเฒ่าแก่เอาเองนะคะทุกคนจ๋า หลังจากนั้นค่ะทุกคนคะ หนูก็ได้ฮู้จักพี่ผู้ชายคนไทยคนหนึ่งเนาะค่ะเนาะ เฮาฮู้จักกันตั้งแต่อยู่ไทยแล้วล่ะค่ะ แต่ว่าเฮาก็ได้มาพ้อกันอีกเทื่อหนึ่งตอนอยู่ญี่ปุ่นเนาะค่ะเนาะ ตอนนั้นก็เลยแบบลองเปิดใจอีกจักเทื่อหนึ่ง เพราะว่าเท่าที่ฮู้จักพี่เพิ่นอยู่ไทย พี่เพิ่นก็เป็นคนดีคนหนึ่ง ก็เลยคิดว่าก็คงเปิดใจให้อีกสักครั้งหนึ่งก็คงสิบ่เป็นหยังดอกประมาณนี้ หลังจากนั้นค่ะทุกคนจ๋า งานก็ดี ความรักก็ดีนะคะ ก็คือว่าความซื่อสัตย์ที่เพิ่นมีให้เฮาตอนนั้นเฮ็ดให้เฮาแบบใจฟูมาเลยค่ะทุกคนจ๋า แต่ข่าวร้ายอีกอย่างหนึ่งก็คือว่าเพิ่นต้องรายงานโตกลับไทยเนาะค่ะ เนื่องจากที่ว่าเพิ่นบ่มีงานเฮ็ด เพิ่นก็ต้องรายงานโตกลับไทย ซึ่งการรายงานโตกลับไทยของญี่ปุ่นแต่ละคนก็จะใช้เวลาที่บ่ท่อกันเนาะค่ะทุกคนจ๋า ของอ้ายเพิ่นก็จะใช้เวลาอยู่ประมาณ 1 เดือนเต็มๆ เนาะค่ะเนาะ ในการรอนะคะทุกคนจ๋า ข้อยก็เลยว่าบ่เป็นหยัง ในการรอ ข้อยมีความสุขตรงที่ว่าข้อยเฮ็ดงานไปนำ แล้วอ้ายเพิ่นก็ให้กำลังใจข้อยไปพร้อมค่ะ เพิ่นเป็นคนไทยในญี่ปุ่นนะตอนนั้นเนาะค่ะทุกคนจ๋า หนูรู้สึกว่ามันฮีลใจ มันฟูใจ มันซ่อยเยียวยาจิตใจหนูได้หลาย เพราะว่าหนูห่างบ้านห่างเมือง หนูได้เพิ่นมาซ่อยให้กำลังใจหนู หนูก็รู้สึกว่ามันโอเค ตอนนั้นทุกคนจ๋า เพิ่นอยู่อิบารากิเนาะค่ะ หนูเฮ็ดงานอยู่ชิบะ ซึ่งมันจะห่างกันอยู่ประมาณชั่วโมงหนึ่งในการขับรถถึงชั่วโมงครึ่งเนาะค่ะทุกคนจ๋า หนูก็ขี่รถ ยามมื้อแลงเลิกงาน 5 โมงแลงก็ขี่รถไปหาเพิ่นอยู่อิบารากิ ย้อนความฮักเขาทุกคนจ๋า หนูเป็นคนที่ฮักไผแล้วหนูสิค่อนข้างทุ่มเท แล้วก็ให้ความฮักที่เต็ม 100% ค่ะทุกคนจ๋า หลังจากนั้นยามมื้อเช้าหนูก็สิตื่นแต่ประมาณตี 4 ขับรถกลับมาเฮ็ดงานกับเฒ่าแก่เนาะค่ะ หนูก็สิเฮ็ดอยู่แบบนี้ประมาณ 1 เดือนเต็มๆ ค่ะทุกคนจ๋า แล้วทีนี้ความฮักของหนูที่มีให้เพิ่นมันก็เต็มเปี่ยม แล้วก็เปี่ยมล้นไปเลยตอนนั้น เพราะว่าต่างฝ่ายก็ต่างบ่มีไผ ตอนนั้นก็มันมาฮีลใจกัน มันมาเยียวยาจิตใจกัน แล้วหนูก็เฮ็ดงานกับเฒ่าแก่ไปเรื่อยๆ ค่ะ จนฮอดวันที่ 10 ธันวาคมค่ะทุกคนจ๋า อ้ายเพิ่นต้องกลับไทยแล้วเนาะค่ะเนาะ มันเป็นอิหยังที่แบบพีคใจเฮาสุดๆ เลยค่ะทุกคนจ๋า เพราะว่าหยัง เท่าที่เฮาอยู่กับเพิ่นมา 1 เดือน เพิ่นก็แบบว่าเทคแคร์เฮา ดูแลเฮาแบบ มันรู้สึกดีเลยล่ะค่ะตอนนั้น แล้วหนูก็ได้แบบ